అండి, నేను ఈరోజు అన్బాక్సింగ్ వీడియో చేస్తున్నాను. మా పక్కింటి అమ్మాయి వచ్చేసి వాషింగ్ మిషన్ లిక్విడ్స్ మీషోలో ఆర్డర్ ఇచ్చింది. ఆమె ఇంట్లో లేదు, ఈరోజు అవి డెలివరీ అయ్యాయి. నేనే తీసుకున్నాను. వాటి పేరు వచ్చేసి చెమ్కాలో. వాటి కాస్ట్ వచ్చేసి 180 రూపీస్. 2 లీటర్స్ క్యాన్స్ అండి, 1 లీటర్ 1 లీటర్ 2 లీటర్ క్యాన్స్ చెమ్కాలో. ఇవి బాగానే మురికిపోతుందని చెప్పింది. మా పక్కింటి అక్క చూపిస్తుంది, నేను కనబడకుండా వీడియో తీరా అంది. అందుకే ఆమెను కనబడకుండా తీస్తున్నాను.